친구들 안녕하세요. 교실로 찾아오는 한자 검정 7급 오늘도 6번째 시간입니다. 오늘도 열심히 배워보도록 하겠습니다. 자, 오늘 배울 첫 번째 한자는 때를 뜻하는 시자입니다. 따라해볼까요? 때시 좋아요. 때시 한자 보시면 이쪽에 달일이라는 한자가 있는데 이쪽은 흑도라는 한자고 밑에는 마리촌이라는 한자여서 모두 합치면 때시 오늘 시계라는 말 한자로 만들 수 있겠죠? 그러면 써볼게요. 마리촌 이렇게 적으면 됩니다. 여기 뿅. 깜짝 놀랐죠? 제 이 말입니다. 그러면 자, 그다음 한자는 심다는 뜻을 가진 십자입니다. 따라 읽어볼까요? 심을식 좋아요. 이 심을식 한자 보시면 옆에 나무목 이런 한자가 있는데 나무목은 원래부터 옆에 고르직이라는 한자가 있습니다. 그래서 씨앗을 곱게 심다는 뜻을 가져서 이렇게 만들어진 이름입니다. 그래서 한번 적어보도록 하겠습니다. 네, 이 고드직은 원래 이렇게 적어도 되지만 이렇게 적어도 됩니다. 이렇게 해서 이렇게 적어도 됩니다. 니은자로도 되고요. 이제 다음 한자는 먹다는 뜻을 가진 식자입니다. 따라 읽어볼까요? 먹을식 좋아요. 이 먹을식 한자 보시면 먹다는 뜻이 밥이라고 되어 있기 때문에 먹을식이라는 한자가 적혀졌고, 그러면 적어보도록 하겠습니다. 이거 끝이 안 닿아도 되지만 끝이 닿아도 됩니다. 자, 그 다음 한자는 마음을 뜻하는 심자입니다. 따라 읽어볼까요? 마음심 좋아요. 이 마음심 한자 보시면 심장이 뜻하는 것이 하나 있는데 이거 마음이라는 뜻을 가졌기 때문에 마음심이라는 한자가 만들어집니다. 자, 그러면 한번 마음심 한번 적어볼게요. 됐습니다. 자, 그 다음 한자는 편하다는 뜻을 가진 안자입니다. 따라 읽어볼까요? 편안한 좋아요. 위를 보시면 지붕이라는 한자가 있는데 지붕은 원래부터 아래 여자가 편하다는 뜻을 만들어진 한자입니다. 그럼 한번 적어볼까요? 네, 이렇게 적으시면 되고요. 네, 다음 한자는 말씀이 뜻하는 어자입니다. 그러니까 다음에는 말씀 화한자 외워보도록 하겠습니다. 따라 읽어볼까요? 말씀어 좋아요. 이쪽은 말씀 언자가 있는데 이쪽에는 다서로 밑에는 입구가 있습니다. 그래서 어른이 말할 때 쓰는 것을 말씀어라고 합니다. 뉴스에 남자가 아나운서가 이렇게 앉아서 이렇게 손을 뻗고 얘기할 때 그렇게 만들어졌다고 하네요. 한번 적어볼까요? 네, 이렇게 적으시면 됩니다. 자, 그 다음 한자는 그러하련을 가진 연자입니다. 따라 읽어볼까요?
그랄년. 좋아요. 그럴년은 그럴년이라고도 할 수 있다고 하네요. 그러면 한번 적어볼까요? 원래 불탈 때 만들어졌다고 합니다. 저녁 속 전이 2개네요. 개견 한자고 불 불어주고 하면 그럴년이 완성됩니다. 자, 그 다음 한자. 네, 그 다음 한자는 낫이 뜻하는 오자입니다. 따라 읽어볼까요? 낫오, 낫오. 좋아요. 나로 한자 보시면 해를 뜻하게 만들어졌다고 하는데 원래 나래도 낫오랑 가깝다고 하네요. 그럼 한번 적어볼까요? 네, 이렇게 적으시면 되고요. 다음 한자는 오른쪽을 뜻하는 우자입니다. 따라 읽어볼까요? 오르누, 오르누. 그리고 오르누는 사실 왼자랑 가깝기도 합니다. 자, 그럼 이제 오르누 한자인데 이제 마지막 한자 이슬류까지 다뤄보고 있습니다. 자, 이거는 오르누는 도다는 뜻을 가졌기 때문에 돌우 아니면 오르누 할 수 있겠죠? 한번 적어볼게요. 자, 그럼 그 다음에 마지막 한자입니다. 있다는 뜻을 가진 유자입니다. 따라 읽어볼까요? 있으유. 네, 좋아요. 있으유. 좋아요. 있으려 한자 보시면 자, 밑에 달월이라는 한자가 있는데 달이 있다. 이렇게 만들어졌다고 하네요. 그럼 한번 적어볼까요? 네, 이렇게 하시면 되고요. 다음에는 기를육이랑 번개정까지 배워보도록 하겠습니다. 안녕.